আঁই মোহাম্মদ মুস্তফা কামাল বাপ্পি, আঁর মামা মোহাম্মদ মিজানুল হক বিবলু, বয়স 36 বছর। উনি গত হাইল 19 তারিখ 10 মাস 2022 রাত 9টাত্তুন ওরে ফা ন যার। সকালবেলা বাইরে অফিসর উদ্দেশ্যে, বাড়ির মানুষে হদ্দে কি ওরে সন্ধ্যায় দেইক্কি, বিকালেও দেইক্কি। রাতি এত্তুন তোয়াইদ্দে আঁরা আর ন ফাইর। আজি গুরা দিন, হালি রাতিও খুঁইজ্জি, আজি গুরা দিনও তোয়াই চাই। চঅনর ফরও আঁরা ব্যর্থ। তারফরে আঁরা থানাত জিডি গইজ্জি সীতাকুণ্ড থানাত। এহন আইজো হনো হদিস ন ফাই, ফেসবুকত মিডিয়ারও দি চাই। এহন অনরা যদি আঁর মামার হনো সন্ধান ফাইতা হন, তাইলে নিচের নাম্বারত থাইবো, নাম্বারত মধ্যে যোগাযোগ গরি আঁরার হাছে ফোঁছাই দিবেন। আঁর মামা এক্কান এই রঙর দোয়ানর মধ্যে চাকরি গইত্তো, ও ফরাইন্না আছিল দে জিন্স প্যান্ট আর ব্লু কালারর টি-শার্ট।